혹은 곰소암에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 혹은 곰소암에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라
이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고
명은 화목에서 생기느니라. 근심은 욕에서 생기고. 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고
독이 있느니라 헐받들며 지혜로니를 따르고 모르는 이를 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 이를 헐받들며 지혜로운 이를 따르고 모르는 이를 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며
허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라.
오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 이를 헐받들며 지혜로운 이를 따르고 모르는 이를 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라
눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고
일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고. 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고. 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며
입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면
마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을
언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면
도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구
그릇 사귀지 말고 질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라.
복은 곰소암에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 곰소암에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라
이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고
명은 화목에서 생기느니라. 근심은 욕에서 생기고. 재앙은 무력에서 생기며 허물은 경망에서 생기고 지는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 지는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고
덕이 있는 이를 헐받들며 지혜로운 이를 따르고 모르는 이를 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 이를 헐받들며 지혜로운 이를 따르고 모르는 이를 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며
허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라.
오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 이를 받들며 지혜로운 이를 따르고 모르는 이를 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇
그땜을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 악은 시문의 욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고
일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고. 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고. 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며
입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 악은 시문의 욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면
마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을
언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라.
따르느니로. 복은 곰소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 곰소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를
너를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라.
복은 곰소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 곰소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라
이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고
명은 화목에서 생기느니라. 근심은 애욕에서 생기고. 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고
속에 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은
경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라.
오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라 어른을 공경하고 덕이 있는 이를 헐받들며 지혜로운 이를 따르고 모르는 이를 너그럽게 용서하라 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라
눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고
일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고. 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며
입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면
마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을 언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라. 복은 검소함에서 생기고 덕은 겸양에서 생기며 지혜는 고요히 생각함에서 생기고 명은 화목에서 생기느니라. 근심은 애욕에서 생기고 재앙은 무력에서 생기며 허물은 경망에서 생기고 죄는 참지 못함에서 생기느니라. 눈을 조심하여 남의 그릇됨을 보지 말고 맑고 아름다움을 볼 것이며 입을 조심하여 실없는 말을 하지 말고 착한 말, 바른 말, 부드럽고 고운 말을
언제나 할 것이며 몸을 조심하여 나쁜 친구를 사귀지 말고 어질고 착한 일을 가까이 하라. 이익 없는 말을 실없이 하지 말고 내게 상관없는 일에 부질없이 시비하지 말라. 어른을 공경하고 덕이 있는 일을 헐받들며 지혜로운 일을 따르고 모르는 일을 너그럽게 용서하라. 오는 것을 거절 말고 가는 것을 잡지 말며 내 몸 태우 없음에 바라지 말고 일이 지나갔음에 원망하지 말라. 남에게 손해를 끼치면 마침내 그것이 자기에게 돌아오고 세력을 의지하면 도리어 재앙이 따르느니라.